러비스필릇 사랑하고 원해줘 Love is my pain 사랑을 더할수록 Love is my pain 세상이 질투해 그대란 사람을 아프게 해요 내가 숨을 쉬게 하는 사람 심장 깊이 새긴 사랑 하나입니다 내가 잊지 못할 사랑이야 행복했던 사랑이야 Love is, love is, love is, love is filling 주소 잘 받았습니다 연락 감사합니다 감사하면 얼른 치워라 내리자 그냥 핸드폰만 잠깐 친구랑 연락만 되면 연락이 돼도 어디서 만나야 할 거 아니야 길거리에 서 있을래? 천상 찬용아 윤찬영 어떻게 된 거야? 네가 어떻게 여기 있어? 혹시 어디 간다는 게 미국이었어? 너야말로 어떻게 된 거야? 왜 연락을 안 해? 답글 못 봤어? 걱정했잖아 미안 일단 나중에 이제 좀 살겠다 믿어지지가 않아 찬용아 저기 더워 할 말 있으면 들어와 해 누군데? 그 옷은 또 뭐고 여긴 또 어디야? 일단 들어가서 인사하고 나오자 그동안 정말 고마웠어 나 이제 친구네 집으로 가려고 왜? 어? 그냥 있어 돈만 빌리면 되잖아 꼭 가야 할 이유가 뭐야 여기 있을 이유가 더 없지 그럼 이런 이유는 어때? 내 친구 때문에 너 경찰서 간 거 나 알아보는 경찰 때문에 너까지 의심받고 여권 뺏긴 거 여권 없어서 호텔이고 비행기고 아무것도 예약 못한 거 진짜야? 네가 이 집에 있는 건 폐가 아니라 내가 당연히 너한테 제공해야 할 보상이야 그러니까 갈 필요 없다고 무슨 문제 있어? 있으면 아니 아니야 아니야 없어 네 말이 다 사실이어도 여전히 난 너한테 너무 고마워 여권도 찾았고 혹시 너 김탄이야? 너 나 알아? 너도 나 알아 네가 누군데? 혹시 중학교 때 내가 너 괴롭혔냐? 그렇게 심플하게 정리할 순 없고 가자 택시 왔나 보다 어 어 그럼 갈게 안녕 이렇게 그렇게 그렇게 다 젊은 새들 dop oute 할 꽤 闊어